শয়তানে যুদি বালা মাত মাতে, এর মাজেও শয়তানি থাকে। শয়তানে যুদি বালা মাতও মাতে, এর মাজেও শয়তানি থাকে। ইখান মনো করইন না যে শয়তানে মনো অয় খালি মিছা মাত মাতে। শয়তানে মিছা মাত মাতে, তবে মাজে মাজে হাছা মাতও, কউক্কা, মাজে মাজে হাছা মাতও মাতে। শয়তান মিছা মাতরা, তবে মাজে মাজে হাছা মাতও মাতে। অউ হাছা, শয়তানর হাছা মাত অকলর মাজর এক মাত অইলো, কিয়ামতর দিন হে ডাকিয়া কইবো অকলরে যে, "হুনো রে, আল্লায় তুমরার লগে এক ওয়াদা করছিলা, হক ওয়াদা। ই ওয়াদা কুনু মিছামিছি কুন্তা আছিল না, আল্লায় হক ওয়াদা করছিলা। আর আমিও তুমরার লগে কিছু ওয়াদা করছিলাম, فأخلفتكم فيه, ইতা ওয়াদা আমি ভঙ্গ করলাম, ইতাত আমি নাই। وما كان لي عليكم من سلطان." আমারে দুষিও না, আমি জোর করিয়া কুন্তা করছি না। إلا أن دعوتكم فاستجبتم لي. আমি শুধু এক দাওয়াত দিছি, আওয়াজ দিছি, তুমরা আমার আওয়াজ হুনিয়া আমার দলো আইছো, আমি জোর করিয়া তুমরারে আমার দলো আনছি না। আইজকু আমারে দুষিও না। অউ যে শয়তানে কইলো যে আল্লায় তুমরার লগে হক ওয়াদা করছিলা, ই কথা ইখান হাছা না মিছা? ই কথা ইখান হাছা হে, ই কথা হাছাউ কর যে আল্লায় হক ওয়াদা করছিলা। এরলাগি কুনু কুনু সময় মিছা মাতরা মানষে যুদি হাছা এখান মাতিলায়, কুনু সময় মিছা মাতরা মানষে যুদি হাছা এখান মাতিলায়, তার মানি ইখান নায় যে হে হাছা মাতরা অইগেছে, আখতা এখান মাতি দিছে। সাবজাদা মাইজম সাব হাফিজাহুল্লাহ তাইন একদিন কইছলা একজনর কথা যে, এইন যুদি হুশে বুদ্ধিয়ে মাতইন তে হাছা মাতইন অইতো না। কুনু সময় যে হাছা এইন মাতিলাইন তে আসলে বেহুশিত মাতিলাইছে। শয়তান হাছা মাতরা নায়, কিন্তু আখতা মাতিলিতো পারে। এক শয়তানে যুদি এক সময় হাছা এখান মাতিলায়, তার মানি ইখান অয় না যে হে হাছা মাতরা অইগেছে। আমি আশা করমু আপনারা বউততা বুঝিলিতা আমি যেখান কইলাম ইখান থাকি। কুনু মানষে আখতা এখান হাছা মাতিলাইছে, তার মানি ইখান নায় যে হে হাছা মাতরা। আখতা হাছা মাততো পারে একজনে, মিছা মাতরা কুনু মানষে আখতা হাছা মাততো পারে। এক হাদিস শরীফ কই, বুখারী শরীফ অউক, কিতাবুল ওয়াকালা, হাদিস নাম্বার 2311, আমার সামনে বুখারী শরীফে আছে অনো। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে একদিন ফিতরার কিছু খানি খুরাকি মানষে ফিতরা দিতা, অতার দেখাশুনা করবার লাগি দায়িত্ব দিছইন আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে, তাইন সারা রাইত ফারা দিতা। ইতা গনিমত, ইতা গরিব মিসকিন অকলর হক, তারার গেছে পৌঁছাইল অইবো। তে রাত্রে একজনে, আখতা দেখইন তাইন রাত্রে একজনে আইয়া অতা ছানা আরম্ভ করছে, কিছু খায়ও, কিছু ফালায়ও। বুখারীর হাদিস নাম্বার 2311। কিছু খায়ও, কিছু ফালায়ও। তাইন গিয়া তারে ধরিলিছইন। فأخذته, আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু কইন, فأخذته, আমি গিয়া তারে ধরিলছি। ধরার বাদে হে কইলো, বড় কাকুতি মিনতি করিয়া, ধরিয়া কইলাম রে, তোরে আমি নিয়া আল্লার রসুলর খেদমতো পেশ করমু। কররে কিতা তুই? আল্লার রসুলে ইতা গরিব অকলর হক। হায় রে, আমরার দেশর মানষে, আমরা তো গরিব অকলর হক খুব আদায় করি, হাছা না মিছা? আমরার দেশর মানষে গরিবর কুনু হক মারা অয় না, হাছা কইয়ার না নি? আমরার দেশো গরিবর হক মারা অয় না, কথা হাছা কইয়ার না মিছা কইয়ার? হকলে কইরা না, আপনারা বুঝরা যে ঢাকা থাকি যুদি পাস অয় গম 1 টন, লখলাবন আইতে আইতে হয়তো 5 কেজি থাকবো। এরলাগি আপনারা কইরা না, বুঝিয়ার আমি। তো ধরিয়া কইরা, "তুই কররে কিতা? রসুলে জমাইয়া রাখছইন ইখান গরিবর হক, তুই খাসো ফালাসো, কিতা বিষয়? আমি তোরে নিয়া রসুলর দরবারো পেশ করমু।" لأرفعنك إلى رسول الله صلى الله عليه وسلم। আল্লার রসুলর কথা হুনিয়া ই ব্যক্তি কইলা, "দেখো রে বা আবু হুরায়রা, إني محتاج, আমি বড় গরিব মানুষ, বড় অভাবী মানুষ আমি। وعلي عيال, আর আমার বড় একটা ফ্যামিলি আছে, আমার ঘরো বাইচ্চা কাইচ্চা বউততা, আমি বিপদি মানুষ, তুমি আমারে ছাড়ি দেও।" আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর মায়া অইগেলো, তাইন ছাড়ি দিলা, তারে ধরছিলা, ছাড়ি দিলা। সকালে গেছইন ফজরর নমাজো, নমাজ শেষ, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিকাইন, "يا أبا هريرة، ما فعل أسيرك البارحة؟" ও আবু হুরায়রা, তুমার বন্দিয়ে গত রাইত কিতা করলো? তাইন কইছইন না, বুখারীর হাদিস আমার সামনে, তাইন কইছইন না যে ইয়া রাসূল অতা করছে, তাইন নমাজো আইছইন। আল্লার রসুলে জিকাইন, "আবু হুরায়রা, তুমার বন্দিয়ে গত রাইত কিতা ঘটাইলো?" আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর বুঝ অইযায় যে আল্লার রসুলর জানা অইগেছে। তাইন বিস্তারিত না কইয়া কইন, "ইয়া রাসূলুল্লাহ, মানুষটা বড় অভাবী, তার বড় ফ্যামিলি আছে, কান্দাকুটি করছে, আমার দয়া লাগি গেছে, আমি তারে ছাড়ি দিছি।" আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে কইন, "হে মিছা মাতিছে, হে আরবার আইবো। كذبك وسيعود। আবু হুরায়রা, ইগে মিছা মাতিছে তুমার লগে, আর হে আরবার আইবো।" এখন আল্লার রসুলে কইছইন আবু হুরায়রার গেছে যে ইগে মিছা মাতরা, কিন্তু হে আরবার আইবো। তার মানে বাদর রাইত আবু হুরায়রা পুরা শিওর যে আইজকু আইবো। সাহাবীর আকিদা, সাহাবীর ইমান। আমরার সময়কুর কেউ অইলে কততাউ কই দিলো অনে। কইন না নি যে নবীও ভুল করে গেছেন, সাহাবায়ে কেরামও ভুল করে গেছেন, আমাদেরও ভুল হতে পারে। কইন নি না কইন না? মানে নবীয়ে ভুল করিয়া গেছইন ইখান শিওর, সাহাবায়ে কেরামে ভুল করিয়া গেছইন ইখান শিওর, তাইন লাঠির বায় ছোটা, তানও ভুল অইতো পারে, ইটা শিওর নায়। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর ইয়াকিন অইযায়, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে কইয়া দিছইন, "আবু হুরায়রা, তুমার লগে মিছা মাতিছে, হে আবার আইবো।" কিন্তু আল্লার রসুলে কইলা না ই মানুষটা কে, তাইনও চিনতা না কে। দ্বিতীয় রাইত আবার অপেক্ষাত, প্রথম রাতে তো অপেক্ষাত আছলা না, দ্বিতীয় রাত্রে অপেক্ষা কররা কুন সময় আইতো। আখতা দেখইন আরবার আইছে, আইয়াও আগর লাখান খায়ও ফালায়ও। গিয়াও ধরিলিছইন। ধরিয়া কইরা, "আইজ তোরে আল্লার রসুলর দরবারো নিয়া পেশ করমু, ইতা করস কিতা তুই?" কইলো, "রে বা আবু হুরায়রা, তুমি হুনো, আমি আসলে অভাবী। আর একটা বড় ফ্যামিলি আমার আছে, আমারে ইলা রসুলর সামনে নিয়া আমারে বেইজ্জত করিও না।" মাত জানে, হ্যাঁ, মাত জানে। আমরার ইমাম সাব আবু হানিফা রহমতুল্লাহি আলাইহি দোয়া করবার সময় কইতা, "ইয়া আল্লাহ, আমার নু দাড়ি পাকি গেছে। ইয়া আল্লাহ, তুমি আমারে মাফ করি দেও, আমার নু দাড়ি সাদা অইগেছে।" ই ব্যক্তিয়ে মাত জানে, কর, "রে বা আবু হুরায়রা, আমারে ইলা রসুলর সামনে নিও না, আমি আসলে দুঃখী মানুষ, অভাবী মানুষ, বাইচ্চা কাইচ্চা আছইন আমার।" মানে বুঝাইতো চার অখান যে বাইচ্চা কাইচ্চার বাপ অইগেছে রে বা, এখন যুদি আমারে নিয়া ইলা রসুলর সামনে পেশ করো, হকলর সামনে আমি বেইজ্জত অইযিমু, আমার বাইচ্চাইন বেইজ্জত অইযিবা। মানষে আমার বাইচ্চাইন্তরে কইবা, "তুমরার বাপ চুর, তুমরা চুরর ফুয়াইন।" অখান বুঝাইতো চার তানে। তান আরবার মায়া লাগি গেলো যে একজন মানুষ বাইচ্চা কাইচ্চা আছে, আমরারও বাইচ্চা কাইচ্চা আছইন, ছাড়ি দিছইন। সকালে আরবার গেছইন নমাজো। আল্লার রসুলে দেখিয়া আরবার কইন, "يا أبا هريرة، ما فعل أسيرك البارحة؟" ও আবু হুরায়রা, গত রাত্রে তুমার বন্দিয়ে কিতা করলো? তাইন আবার কইন, "ইয়া রাসূলুল্লাহ, মানুষটা আসলে বড় অভাবী, আর বাইচ্চা কাইচ্চা আছে, আর আমি কইছি, আর আমার মায়া লাগি গেছে, আমি ধরিয়া আনছি না।" আল্লার রসুলে আরবার কইন, কাযাবাকা ওয়া সায়াউদ, আজকেও মিছা মাতিছে, তবে হে আরবার আইবো। পরর দিন একবারে পাক্কা মজবুত, যে আইজ যততাউ করো না কেনে, আইজ আর মায়া লাগাইতাম না, তুমারে ধরিয়া নিমু, অপেক্ষা তাইন বনো, আও খালি। পরর দিন আরবার আইছে, গিয়াও ধরি নিছে। ও কান্দা-কুটি করে, "আমারে ইলা নিও না রে বা, আমি হুরুতা মুরুতা আছইন আমার। তবে আমি তুমারে, আমারে ছাড়ি দেও, আমি তুমারে কুনতা হিকাইয়া দিমু। আমি তুমারে এমন এক দোয়া হিকাইয়া দিমু, যে দোয়া যুদি তুমি পড়ো, তে তুমার গালাত আস্তা রাইত শয়তান আইতো নায়। ই দোয়া যুদি তুমি পড়ো, দানি উআল্লিমুকা কালিমাতিন ইয়ানফাউকাল্লাহু বিহা, যুদি তুমি ই দোয়াটা পড়ো, তাইলে সারা রাইত শয়তান আইতো নায়, ওয়ালা ইয়াকরাবান্নাকা শাইতানুন হাত্তা তুসবিহা। আমারে আইজকুর মতো ছাড়ি দেও, ছাড়ি দিলে তুমারে এমন এক দোয়া হিকাইয়া দিমু, যে দোয়া পড়লে আরো বউত ফায়দা অইবো। এর মাঝে এক ফায়দা অইলো, ফজর পর্যন্ত শয়তান তুমার গালাত আইতো নায়। মানে তুমার ঘররে, তুমার রুমরে আল্লায় হেফাজত করবা শয়তান থাকি। অউ দোয়া তুমারে হিকাইয়া দিমু।" তো সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন সব সময় ভালাইর দিকে তারার আগ্রহ বেশি আছিল, আমরার আগ্রহ বুরাইর দিকে বেশি। আল্লাহ রব্বুল আলামিনে আমরার মুড বদলাই দেউক্কা, যাতে আমরার দিলে চায় ভালা মাত মাতিতাম, ভালা কাম করতাম, সেজদা বেশি বেশি দিতাম, ভালা মাত বেশি বেশি মাতিতাম। আল্লায় কবুল করতা হউক্কা, আমিন। তো যখন ই ব্যক্তি ইখান কইছে, "আবু হুরায়রা, ছাড়ি দেও রে বা, আমি তুমারে একটা দোয়া হিকাইয়া দিমু, ই দোয়া পড়লে বউত ফায়দা পাইবায়, এর মাঝে এক ফায়দা অইলো শয়তান তুমার গালা লইতো নায় ফজর পর্যন্ত।" মানে, "ঠিক আছে, ছাড়ি দিমু, দোয়া হিকাও কিতা?" তো ই ব্যক্তি কইরা, "তুমি এক কাম করিও, যখন বিছনাত যাইবায়, অউ সময় তুমি আয়াতুল কুরসি শুরু থাকি শেষ পর্যন্ত পড়িলাইও। আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়ুম থাকি লইয়া আলিয়্যুল আযীম পর্যন্ত পুরা পড়িলাইও, বউত ফায়দা আছে। এর মাঝে এক ফায়দা অইলো ফজর পর্যন্ত শয়তান তুমার গালাত আইতো নায়।" বড় খুশি অইলা, যাউক, একটা ভালা জিনিস হিকাইলো হে। ফজরর সময় আবার মসজিদো গেছইন। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে দেখিয়া কইন, "ইয়া আবা হুরায়রা, মা ফাআলা আসীরুকাল বারিহা?" ও আবু হুরায়রা, গত রাত্রে তুমার বন্দিয়ে তুমার লগে কিতা করলো? তাইন কইন, "ইয়া রাসূলুল্লাহ, কালকু আমি ধরছিলাম তারে, আপনার দরবারো লইয়া আইলাম অনে, কিন্তু ই ব্যক্তি আমারে এমন একটা দোয়া শিখাইয়া দিছে, যে দোয়া পড়লে বউত ফায়দা আছে। এর মাঝর এক ফায়দা অইলো, ফজর পর্যন্ত শয়তান আমার গালা লইতো নায়। ইলা একটা দোয়া হিকার বাদে আমি তারে ছাড়িয়া দিলাইছি।" আল্লার রসুলে কইন, আইজকু হে হাছা মাতিছে, হে মিছা মাতরা, তবে আজকে হে হাছা মাতিছে। ই 3 নম্বর দিন তুমারে যেটা কইছে, হাছাখান কইছে। ওয়া হুয়া কাযুব, সাদাকাকা ওয়া হুয়া কাযুব। আজকে 3 নম্বর রাত্রে হে হাছা মাত মাতিলাইছে, তবে হে হাছা মাতরা নায়, ওয়া হুয়া কাযুব। এর বাদে কইন, আবু হুরায়রা, ই তিন রাইত যে তুমি এক ব্যক্তি আয় আর তুমি গিয়া বন্দি করো আর তুমার লগে অতা ঘটনা অকল ঘটে, তুমি চিনো নি কে? তাইন কইন, ইয়া রাসূল, আমি তো তারে চিনি না। কইন, হেউ শয়তান। হেউ, বুখারীর হাদিস কইয়ার, নাম্বার মনো রাখইন 2311। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে কইন, "সাদাকাকা ওয়া হুয়া কাযুব", হে হাছা মাত মাতিছে 3 নম্বর রাইত, তবে হে হাছা মাতরা না, হে মিছা মাতরা। তা'লামু মান তুখাতিবু মুনযু সালাসি লায়ালিন ইয়া আবা হুরায়রা? আবু হুরায়রা, জানো নি 3 দিন থাকি তুমি কার লগে মাতিরায়? তাইন কইন, না। আল্লার রসুলে ফরমাইন, "যাকা শাইতান", হে নিজেউ শয়তান।